伊煮的舞娘。第五章，舞娘綴佇我後壁行，藝人隨人提的行李，佮搬過阿瑪爾山關的時仝款。狗仔共前跤搭佇老母抱伊的手節，敢若真慣勢旅行的款。離開尤加諾，又閣進入山區，掛佇海頂的早起日頭，燒燒照佇山腰。阮看向早起的日頭，佇卡瓦茲河的河口，卡瓦茲海波清澈展開佇眼前。彼就是烏斯瑪呢，舞娘講，看起來誠大呢，你一定愛來喲。凡世是秋的天傷過清，接近日頭的海面敢若春天按呢罩一層薄霧。為遮到斯摩達愛行20外里路，有一陣看袂著海。七月課開始逍遙自在地唱歌。途中有一條近路愛爬著仔較險的山路，毋過會使速底大約2里路。𪜶問我是欲行近路，抑是行平坦的大路？我當然是選近路。這是一條樹跤路，落葉骨溜溜，行甲胸坎遐行。我爬甲喘鼻鼻，顛倒跤拚命，用手舉跤頭趺加速。行咧行咧，一行人煞落佇我的後壁，簡單會當聽著對樹林裡傳來的講話聲。舞娘家己一人，衫仔機搝懸懸，趕緊緊綴著我。伊行佇後壁離阮兩三步，無欲縮底，嘛無欲拖開。我越頭佮伊講話，伊若驚著停落來，才閣笑笑應話。舞娘講話的時，我就停落來，希望伊會約我來。毋過伊嘛停步無行，等到我閣繼續行，伊才欲閣緩步。道路彎彎蹺蹺，愈來行愈險，我嘛行愈緊。舞娘仝款綴佇後壁兩三步的所在專心地爬。山呢漸皺皺，其他的人遠遠落佇後壁，連講話的聲嘛聽袂著啊。